你爹哋生前委托我帮佢办理身后事，你哋系同父异母嘅姊妹。不过你老豆话时话咁风流咧，我怀疑佢应该唔止两个老婆，四个女咁简单。只要完成咗佢嘅遗愿，可以分到部分嘅遗产。你愿意帮我完成我嘅任务，我就帮你完成你嘅任务。七个同父异母嘅姊妹，究竟系血脉相连、姊妹情深，定系形同陌路、水火不容？一份遗嘱，七项任务。到底親情可貴，定係為咗利益不擇手段？姓顧嗰幾姊妹，憑咩生活得咁好？經歷一段你追我逐、爭過你死我活嘅神奇之旅，邊個先係真正嘅贏家、真正嘅公主？最後得到嘅係愛定係恨？唔好再教我家姐，如果唔係，我一定唔會放過你噶。以前我覺得阿爸係一個唔稱職嘅老豆。我觉得他起码做一件啱的事。一套你估不到一波七折的都市剧集，七公主。